아침에 빨래를 하려고 세탁기에 세제 넣고 물 온도 맞추고 버튼도 딱 눌렀어요. 그리고 1시간쯤 지나서 빨래 꺼내려고 뚜껑을 열었는데 텅 없어요. 아무것도요. 세탁물은 고스란히 세탁기 바깥에 놓여 있더라고요. 세제는 넣고 물도 돌렸는데 빨래는 시작도 안 한 거죠. 혼잣말 나왔어요. 내가 뭘 돌린 거지? 요즘은 세탁도 기억력 테스트 같아요. 구독이랑 좋아요 눌러두시고요. 다음엔 또 뭘 안 넣고 돌릴지 같이 웃어봐요.